އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް އަޅުގަނޑުގެ ޗެނެލްއަށް މަރުޙަބާ. މިއަދު އަޅުގަނޑު ތިޔަބޭފުޅުންނާ ހިއްސާކޮށްލާނަން ސްޕައިޑަ ޕްލާންޓް ނުވަތަ ކްލޯރޯފައިޓަމް ކޮމޯސަމްއާ ބެހޭ ކުޑަ މައުލޫމާތުކޮޅެއް. ބައްލަވަލަބާ، މިހިރީ އިނގޭތޯ ސްޕައިޑަ ޕްލާންޓްގެ ވައްތަރުތައް. މީގެ ހުރޭ ދެ ވައްތަރެއް. އަޅުގަނޑު އަތުގަ މިހިރީ ދެ ވައްތަރު އިނގޭތޯ. ތިން ވައްތަރެއް ހުރޭ. އެއީ މީގެ ވެރިގޭޓެޑް، މީ ވެރިގޭޓެޑް ވައްތަރެއް. ދެން މީ ހަމަ ހުސް ފެހިކުލައިގަ ހުންނަ ވައްތަރެއް. އަދި މީގެ އުޅޭ ތަންކޮޅެއް ބުޅިކޮށް ހުންނަ ވައްތަރެއް. އެ ވައްތަރެއް އަޅުގަނޑު އަތަކު ނެތް. މީ އަޅުގަނޑު އަތުގަ ހުރި ދެ ވައްތަރު. މީ އަނެއްހެން ހައްދާލަން ވަރަށް ފަސޭހަ، ވަރަށް ރީތި، އަދި އިންޑޯ ވެސް ޕްލާންޓެއް. އެހެންވީމަ، އަޅުގަނޑު ބުނެލަދޭނަން މި ގަހާ ބެހޭ އަޅުގަނޑަށް އެނގިހުރި މައުލޫމާތުކޮޅެއް. ބައްލަވަލަބާ، މި ގަހުގެ ފަތްތައް މި ހުންނަ ގޮތުން ވެސް ވަރަށް ރީތި ގޮތަކަށެއް ނޫންތޯ މި ހުންނަނީ. މާ ގަދަ އަވީގަ ބެހެއްޓީމަ އެކަމް ކަމަކު ނުދާނެ އިނގޭތޯ. ބޮޑަށް އަވީގަ ބަހައްޓައިފިއްޔާ މިގޮތަށް ގަހުގެ ފަތްތަކުގެ ކުރިތައް އަނދަމުން ދާނެ. އެހެންވީމަ ގަދަ އަވި މާބޮޑަށް ނުދޭ، ކުޑަކޮށް އަލި ވާ ހިސާބެއްގަ މި ގަސްތައް ބަހައްޓާލީމަ ރަނގަޅުވާނެ. ދެން ބައްލަވާލަބާ، މި ގަހުގެ އެންމެ ރީތި ކަމަކީ، މި ގަހުގެ ވަކި ހިސާބަކުން އަންނަނީ މިކަހަލަ ކުދިކުދި ގަސްތަކެއް މިގޮތަށް. ވަރަށް ރީތި ގޮތަކަށެއް ނޫންތޯ މި ހުންނަނީ. މިގޮތަށް މިހެން ގަސްތައް، ކުދި ގަސްތައް އެލިފަ ހުންނާތީ މިއަށް ސްޕައިޑަ ޕްލާންޓޭ މި ކިޔަނީ. އަޅުގަނޑު މި ހުންނަނީ މިކަހަލަ ބޮޑެތި އެއްޗިހިތަކެއްގަ މީތި ބަހައްޓާލާފަ. ވަރަށް ރީތިކޮށް ތިރިއަށް މިހެން ފައިބާފަ ހުންނައިރުގަ ވަރަށް ރީއްޗެއް ނޫންތޯ. ދެން އިނގޭތޯ މި ގަހުގެ މި ވެލިގަނޑަށް ފެން އަޅާނެ ގޮތެއް ވެސް އަޅުގަނޑު ބުނެލަދޭނަން. މާ ބޮޑަށް ގިނައިން މިހެން ފެން އަޅައިން ކަމަކު ނުދާނެ. ހަމަ ބައްލަވާލައްވަން ޖެހޭނެ އަނެއްކާވެސް ހަމަ މި ގަހުގެ ވެލިގަނޑު ބޮޑަށް ހިކުނީމަ ފެން އަޅާލީމަ ރަނގަޅުވާނެ އިނގޭތޯ. ދެން އަނެއްހެން ގަސް ހެއްދުމުގަ ވެސް ނިކަން ބައްލަވާލައްވާ، މީގެ ކޮންމެ ކުރިކޮޅަކީ ގަހެއް. މި އެތިކޮޅުތައް ތިބޭފުޅުން ވަކިކޮށްލައްވާފަ ފެނަށް ޖަހާލީމަ ހަމަ ވަރަށް ފަސޭހައިން މީގެ މޫތައް ފައިބާނެ. އޭރުން އެ އާ ގަހަކަށްވީ. ފެނަށް ޖަހާނުލާ އަނެއްކާ ހަމަ މި އިންގޮތަށް އިންދާ އިތުރު ޕޮޓަކަށް ހަމަ ޖަހާލީމަ ވެސް ރީތި ގަހަކަށްވީ. ވަރަށް ފަސޭހައެއް ނޫންތޯ؟ މިހާ ފަސޭހަކޮށް ހެއްދޭ ގަހެއްކަމަށް ވަންޏާ މީތި އަޅުގަނޑަށް ހީވަނީ ތިބޭފުޅުން ވެސް މި މަސައްކަތް ކޮށްލުން ވަރަށް ރަނގަޅު ވައްތަރެއްގެ ގަހެއްހެން މީ. އަދި މިހާ ހިސާބުން އަނެއްކާވެސް އަޅުގަނޑު މި ވީޑިއޯ ނިންމާލާނަން. އަދި ބުނެލާނަން މި ވީޑިއޯ ވެސް ތިބޭފުޅުން ލައިކް، ސަބްސްކްރައިބް އަދި ޝެއާ ކޮށްދެއްވައްޗޭ. ދެން ބުނެލާނީ އަނެއްކާވެސް ހަމަ އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުންވެލުމަކާއެކު ބައްދަލުވެލަމާހޭ. ވައްސަލާމް ޢަލައިކުމް.